주부 여러분, 겨울철 캠핑 안전하게 즐기고 싶으신가요? 가족의 따뜻함을 지키는 건 쉽지 않지만 여기 좋은 해결책이 있어요. 3.5m 겨울용 두꺼운 단열 텐트는 정말 든든하답니다. 옥스포드 천으로 만들어져 방수와 방안이 잘 되어 있고요. 육각형 구조 덕분에 공간도 넉넉해요. 최대 10명까지 들어가니까 가족이나 친구들과 함께 가기 딱이죠. 또 텐트가 튼튼해서 찢어짐 걱정도 없어요. 사용해보신 분들 후기에 따르면 이 텐트 덕분에 넓고 튼튼한 공간에서 편안하게 캠핑을 즐길 수 있었대요. 3.5m 겨울용 단열 텐트와 함께라면 추운 겨울 캠핑도 문제 없겠죠.